హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు మన ఛానల్లో వచ్చేసి చికెన్ ఫ్రై అనేది ఎలా చేయాలనేది చూసుకుందాము. ఇంకా లేట్ ఎందుకు, ఏమాత్రం లేట్ చేయకుండా వంట స్టార్ట్ చేసేద్దాం రండి. ముందు ఒక గిన్నెలో 2 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ వేసుకోండి. ఇక్కడ నేను 2 నుంచి 4 వేసాను. మీకు ఆయిల్ తక్కువ కావాలంటే 2 సరిపోతుంది. నేను ఇక్కడ 2 కేజీస్ చికెన్ తీసుకున్నాను కాబట్టి 4 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ అనేది యాడ్ చేసుకుంటున్నాను. ఆయిల్ హీట్ ఎక్కేదాకా సాజీరా వేసుకోవాలి. ఎందుకంటే సాజీరా ఆయిల్లో హీట్ అయిందా కాలేదా అని చెక్ చేసామన్నమాట. ఆయిల్ ఇంకా హీట్ అవ్వలేదు, సో ఇంకొంచెం టైం మనం వెయిట్ చేయాల్సి వస్తుంది. ఇప్పుడు ఆనియన్స్ వేసాం కదా, ఆనియన్స్ వేయగానే అవి చిటపటలాడుతూ ఉన్నాయి. ఈ మాత్రం వేడింటే సరిపోతుంది. మనం ఆనియన్స్ రెడీ. ఇక్కడ పెద్దవి ఒక 3 ఆనియన్స్ కట్ చేసుకున్నాను. అండ్ పెద్దవి పొడవాటివి పచ్చిమిర్చీలు ఒక 5 కట్ చేసుకున్నాను. దాంతోపాటు 2 రెబ్బల కరివేపాకు కూడా యాడ్ చేసుకోండి. మీకు ఇష్టం ఉంటే యాడ్ చేసుకోండి, లేదు అని అంటే కరివేపాకు అనేది మీ ఆప్షనల్ అనమాట. నాకు ఇక్కడ కరివేపాకు ఫ్లేవర్ చాలా ఇష్టం కాబట్టి నేను ఇక్కడ యాడ్ చేసుకుంటున్నాను. ఇదంతా ఆయిల్లో కలిసేట్టుగా కలుపుకోవాలి. నేను ఇక్కడ చిన్న స్పూన్ వాడుతున్నాను. సో ఇది వచ్చేసి మా అమ్మ వంట చేస్తుంది. మా అమ్మ దగ్గర నేర్చుకున్న చికెన్ ఫ్రై అనమాట. ఇది ఎప్పటికీ మర్చిపోవద్దని నేను యూట్యూబ్లో అప్లోడ్ చేయాలని అప్లోడ్ చేస్తున్నాను. నేను చేసింది కాదు, మా అమ్మ చేస్తుందన్నమాట. ఇక్కడ ఆనియన్స్, పచ్చిమిర్చి, కరివేపాకు ఇవి మగ్గే వరకు కొంచెం వెయిట్ చేద్దాము. అల్లం వెల్లుల్లి పేస్ట్ వేయడం జరిగింది. ఇక్కడ దాదాపు 2 నుంచి 3 స్పూన్ల వరకు అల్లం పేస్ట్ పట్టింది. అండ్ అల్లం పేస్ట్ తర్వాత అల్లం వాసన నూనెలో, అంటే అల్లం ఫ్లేవర్ అనేది ఆనియన్స్కి, పచ్చిమిర్చికి, కరివేపాకు పట్టాలి. అండ్ పచ్చి వాసన పోయేంత వరకు కూడా వేపుకోవాలన్నమాట. ఇంతకుముందు వీడియోలో అల్లం వెల్లుల్లి పేస్ట్ వేసిన తర్వాత అది ఆయిల్లో మంచిగా మగ్గిన తర్వాత పచ్చివాసన పోయాక కొంచెం కసూరి మేతి పౌడర్ అనేది మనకు షాప్స్లలో దొరుకుతుంది. సో అది కొంచెం అంటే కొంచెం వాడాము, 1/2 స్పూన్. అండ్ దాని తర్వాత వచ్చేసి 1.5 పసుపు వేసి ఇది ఆయిల్లో బాగా మగ్గబెట్టిన తర్వాత నేను ఇక్కడ 2 కేజీస్ చికెన్ వేయడం అనేది జరుగుతుంది. 2 కేజీస్ చికెన్ని మంచిగా అల్లం వెల్లుల్లి పేస్ట్, పసుపు, కసూరి మేతి ఆయిల్లో అంతా మిక్స్ అయ్యేట్టుగా చికెన్ని కలుపుకోవాలన్నమాట. చికెన్ని కలుపుకున్న తర్వాత దాన్ని కొంచెం సేపు మనం మగ్గించాలన్నమాట.
ఇక్కడ టోటల్గా నేను 3 స్పూన్స్ ఆఫ్ కారం అండ్ 1.5 స్పూన్ ఆఫ్ సాల్ట్ తీసుకున్నాను. చిన్న స్పూన్తో ఒక స్పూన్ ధనియాల పొడి వేయడం జరిగింది. మీరు తీసుకునే చికెన్ క్వాంటిటీని బట్టి, మీరు తినే కారాన్ని బట్టి మీరు ఎంత వేసుకోవాలనేది మీరు డిసైడ్ చేసుకోండి. నేను ఇక్కడ 2 kgs చికెన్ తీసుకున్నాను కాబట్టి మేము కారం బాగానే తింటాం కాబట్టి కొంచెం ఎక్కువనే తీసుకున్నాము. 3 స్పూన్స్ ఆఫ్ కారం తీసుకున్నాము. మీ క్వాంటిటీని బట్టి మీరు కారం అనేది వేసుకోవడం మీ ఇష్టం. అండ్ ఇక్కడ మనము చికెన్లో వాటర్ అనేది ఏమాత్రం యాడ్ చేయడం లేదు. ఎందుకనంటే ఇది చికెన్ ఫ్రై కాబట్టి. ఇంకొకటి ఏంటిదనంటే మనం ఆల్రెడీ చికెన్ కడిగినప్పుడు అందులో ఉన్న ఆ వాటర్ అనేది ఇప్పుడు మొత్తం రావడం జరుగుతుంది. సో మనం ఇప్పుడు చికెన్ కడిగిన ఆ ఎక్సెస్ వాటర్తోనే చికెన్ని ఉడకబెట్టడం జరుగుతుంది. అండ్ చూసారా, ఇప్పుడు మనం కొంచెము క్యాప్ తీసిన తర్వాత ఓన్లీ 1 స్పూన్ కొబ్బరి పొడిని యాడ్ చేయడం జరుగుతుంది. దీన్ని అలా కలపకుండా అలానే డైరెక్ట్ క్యాప్ పెట్టేసాను. అండ్ నెక్స్ట్ చూసారా, మనం చికెన్ కడిగినప్పుడు చికెన్ పీల్చుకున్న కొంచెం వాటర్, ఎంత వాటర్ వచ్చిందో చూసారా. ఈ వాటర్లోనే మనకు చికెన్ ఆల్మోస్ట్ ఉడకాలి. అండ్ మనం ఇప్పుడు ఏం చేద్దాము అని అంటే కొంచెం మసాలా యాడ్ చేసుకుందాము. మీరు హోమ్ మేడ్ మసాలాను వాడుకోవచ్చు, లేదు అని అంటే ఇన్స్టెంట్గా బయట దొరికే ప్యాకెట్ మసాలాలు కూడా వాడుకోవచ్చు. మా మమ్మీ ఇక్కడ ఏం చేసిందనంటే హోమ్ మేడ్ మసాలానే ఒక ప్యాకెట్లో స్టోర్ చేసి పెట్టింది. సో దాంట్లోనే అదే మసాలా డైరెక్ట్ వేసిస్తుంది అనమాట. మనం ఆల్రెడీ కొబ్బరి పొడి యాడ్ చేసాము, ధనియాల పొడి యాడ్ చేసాము. ఇప్పుడు చికెన్ మసాలా అనేది యాడ్ చేసి ఒకసారి మొత్తం మంచిగా కలిపేసి క్యాప్ పెట్టేసుకోవాలన్నమాట. నేను ఇక్కడ క్యాప్ పెట్టే ఆ వీడియో క్లిప్ అనేది కొంచెం అటు ఇటు ఎడిటింగ్లో మిస్ అయిపోయింది. ఐఎమ్ సో సారీ. అండ్ చూసారా, మనకి చికెన్ ఆల్మోస్ట్ ఉడికిపోయిందనమాట. వాటర్ అనేది ఏమాత్రం లేకుండా వాటర్లోనే పీస్ అనేది ఉడకడం జరిగింది. మనం ఇక్కడ వీడియో స్టార్టింగ్ నుంచి ఇప్పటి వరకు ఎక్కడ కూడా వాటర్ అనేది యాడ్ చేయలేము. మనము చికెన్ కడిగిన ఆ వాటర్లోనే వచ్చిన ఎక్సెస్ వాటర్తోనే చికెన్ ఉడకడం జరిగింది. ఇప్పుడు మనం చికెన్ని ఒకసారి మంచిగా కలుపుకోవాలన్నమాట. కలుపుతూ ఉన్నప్పుడే అది కింద అతకకుండా మంచిగా అది దాని మసాలా అనేది పీస్కే ఉంటుంది అనమాట. మనం కలపకపోతే కనుక అది మసాలా అనేది గిన్నెకి మొత్తం పట్టేస్తుంది. ఇంకేం లేదు. ఆల్మోస్ట్ ఐ హోప్ మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మీరు సబ్స్క్రైబ్ చేయడం వలన ఇలాంటి ఇంకెన్నో వీడియోస్ నేను అప్లోడ్ చేసినా మీ వరకు రావడం జరుగుతుంది. ఇది మా అమ్మ నుంచి నేర్చుకున్న సీక్రెట్ చికెన్ ఫ్రై నేను మీకు కూడా పంచడం జరుగుతుంది. మీరందరూ కూడా వండుకొని కామెంట్ సెక్షన్లో తెలుపగలరు కోరుకుంటూ బాయ్. థ్యాంక్ యూ.